날 싫어한다고? 싫어하면 반항하지마. 봐봐, 움찔거리져라. 미안, 너무 많이 늦어버렸네. 대신, 대신에 단 거 많이 가져왔어. 먹고, 우리 다시 힘내자. 어젯밤에 키스한 남자 누구야? 당장 말해. 어젯밤에 키스한 남자 누구야? 당장 말해. 어디 갔다 온 거야? 걱정했잖아. 화났냐고? 에이, 무슨. 그거 가지고 왜 화내해? 안 화났어. 정말이야. 넌 너무 까칠해. 꿈속에선 부드럽던데. 여기에서도 부드럽게 안아줬으면 좋겠어. 너, 눈치 진짜 없다. 그 남자는 널 진짜로 좋아하지 않아. 너의 애인은 나였어야 했다니까? 너는 눈이 아름다워. 달이 너의 눈이 비춰질 때, 그 눈이 밝게 빛날 때. 너무 예뻐서 참을 수가 없어. 아직도 모르겠어. 넌 나와 같이 사는 거야. 같은 장소에서 같이 식사하고 같이 놀고 같이 자고. 좋지? 나도 너랑 영원히 함께할 생각에 너무 좋아. 진짜로 그러니까 감사드립니다. 진짜로, 성능을 여기는 팬 공연에서 같이 살아.